안녕 여러분, 김이슬입니다. 오늘은 금요일이에요. 좋다. 오늘은 지금 5시가 좀 넘었는데 좀 일찍 퇴근을 하고 이제 편한 옷을 입고 있습니다. 이제 저녁을 먹으려고요. 이제 주말이 다가와서 아주 기분이 좋네요. 이번 주도 너무 수고해서 완전 푹 쉬려고요. 오늘 집에서 오늘 이 옷을 입고 나갔다 왔는데 이거 전에 회색은 보여드렸던 것 같은데 이거 그냥 아이보리 버전이거든요. 이제 저는 이제 도매로 바잉을 해서 옷 공구도 하기 때문에 컬러별로 이렇게 많이 산 편이에요. 귀엽죠? 사실 얘는 너무 비싸가지고 지금 오픈을 하려다가 이건 도저히 말도 안 되는 가격이다 하고 포기하고 그냥 저만 입고 있긴 해요. 엄청 편하고 예쁜데 비싸. 엄청 비싸. 이제 옷을 이제 붙여서 이제 저도 이제 사업하다 보니까 돈을 붙여서 팔아야 될 거 아니에요. 카드 결제랑 막 이런 거 생각해서 하면 얘를 위아래로 한 10만 원 돈에 팔아야 돼요. 그 정도여서 판매는 못하지만 혼자 야무지게 잘 입고 있습니다. 또 이제 봄에는 그래도 예쁜 게 예쁘고 퀄리티도 좋은데 이제 가격까지 예쁜 그런 아이들도 많이 나와요. 겨울에 조금 어설프게 비싸게 나오는 것 같아요. 아무튼 그래서 봄에 예쁜 거 많이 찾아올게요. 올해 봄은 그래도 이제 백신도 나오고 해서 밖에 조금 나갈 수 있을 것 같아서 그래도 기대를 해봅니다. 그럼 여러분 주말 잘 보내세요. 너무 예쁘죠? 안녕하세요, 김이슬입니다. 오늘은 주말이고 오늘의 데일리로 약간 앙코라? 요런 니트 재질의 단추 포인트가 너무 예쁘죠? 요런 가디건에 안에 얇은 폴라티 입고 이거는 치마입니다. 치마 모양 너무 예쁘죠? 지금 뒤에서 제가 촬영하고 있다가 급 찍는 거라 아주 난리가 났네요. 오늘 그리고 검스 가방을 등으로 이렇게 매는 가방을 맸어요. 오늘의 데일리룩 오늘 오랜만에 엄청 마음에 들어요. 데일리룩 키키. 그리고 저 갤럭시 샀어요. 오늘 핑크룩 같이 어울리게 한번 해봤습니다. 그럼 안녕. 밥집에 먹으려고 갔는데 5시까지만 영업한다고 해서 돈까스 그러러 배웠어요. 이게 무슨 일이야? 안녕하세요. 주말이 다 갔네요. 오늘은 양털 점퍼를 입고 얘는 기모 통바지요. 통바지 편하게 입고 모플라를 입고
사실 급하게 나갔다 오는 거라 그냥 쿠션 바르고 눈썹 그리고 입술 바르고 모자 쓰고 다녀왔습니다. 다들 주말 마무리 잘하세요. 안녕. 오늘의 데일리룩. 이렇게 등 백팩을 메고 가벼운, 원래는 이제 지금부터 봄까지 입는 옷인데 위에는 후드, 여기 끈 조이스 있고요. 밑에는 이렇게 주름 치마예요. 여기엔 스니커즈나 뭐 플랫슈즈 이런 게 어울리겠죠? 원단도 되게 좋아요. 이쁘죠? 큐트하고. 근데 저는 지금 조금 살짝 부해 보이는데 이 안에 끝나시를 입고 히트 끝나시를 입고 여기에 또 이것도 입었어요. 추울까봐. 그럼 출근하고 올게요. 여기가 제가 거울 셀카를 찍는 곳이에요. 근데 조명이 조금 어두워가지고 더 조명을 더 해야 되나 지금 고민 중이에요. 안녕, 출근했어요. 요렇게 귀엽죠? 요렇게 입고 왔답니다. 그럼 열심히 일해볼게요. 밥 먹으러 왔어요. 양평에 곤드레밥 하는 곳인가 봐요. 안녕, 김희슬입니다. 오늘의 데일리룩. 오늘은 약간 이런 꽈배기 니트에 포인트로 이렇게 줄무늬가 있는 이런 아이에 사실 이따 퇴근하고서 한 4, 5시에 미용실을 갈 거예요. 뿌염하러. 뿌리가 이만큼이나 자랐더라고요. 그래서 뿌염하러 갈 거라 액세서리도 안 하고 머리를 일부러 안 감아서 모자를 썼습니다. 근데 또 이 룩에는 그래도 이 모자가 잘 어울리는 것 같죠? 귀엽죠? 원피스로도 입고 그냥 위에 니트로도 입는 아이인데 저는 원피스로 입어보았어요. 오랜만에 부츠 얼마 만에 신는지 모르겠네. 이 원피스는 이 뒤에가 조금 더 길어가지고 더 귀여운 것 같아요. 사실 가방은 바꾸기 귀찮아가지고 그냥 그대로 넣고 그대로 들었어요. 그럼 저는 오늘 출근하고 올게요. 안녕. 안녕. 저는 머리하고 왔고 오늘 이제 일하다 자려고요. 여러분 다 좋은 밤 되세요. 갤럭시 21로 바꾸니까 셀카로 이렇게 찍어도 화질이 그래도 꽤 괜찮은 것 같아서 아주 기분이 좋네요. 잘 자요.